నా పేరు బలరామ్ సింగ్ అండి. నేను వెల్డింగ్ వర్క్ చేస్తా. గ్రిల్స్, గేట్స్, ఇంకా అల్మారీ, షెడ్స్, ఇంకా స్టేర్ కేసు, ఇంకా టోటల్ ఐరన్ వర్క్ మొత్తం చేస్తాను. ఇంకా మార్బుల్ స్టోన్లో రింగ్స్ చేస్తాను. అయ్యో లారే. ఎన్ని సంవత్సరాలు చేస్తారు? ఇప్పుడు నేను చేయబట్టి 30 సంవత్సరాలు అవుతుంది వెల్డింగ్ వర్క్. చిన్నప్పటి నుంచి చెప్పండి. మార్బుల్ వర్క్ కూడా చేస్తాను. తర్వాత మార్బుల్లో రింగ్స్, డాలర్స్, మెడలో వేసుకునేది, ఇంకా బ్రాస్లెట్. हमारा भी डालना।